ป๊าดโธ่ ครอบครัวอ๊ะอาย ใจบุญ ทั้งหลานทั้งย่า หลานเป็นคนจัดคอนเสิร์ตการกุศล ย่าเป็นคนสมทบทุน กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้ ในตอนเช้าของมื้อนี้ ทักทายสบายดี เอาคลิปของน้องอ๊ะอาย ข้อมูลการเคลื่อนไหวของครอบครัวเสียงวิหค เอามาฝากมาต้อน เพราะว่าเขาเจ้าพากันทำความดีในมื้อวานนี้ พากันจัดคอนเสิร์ตระดมทุนซื้อเครื่องมือการแพทย์ให้กับรถกู้ภัยนั่นเองเนาะ มาพบมาพ้อกันตอนเช้านี้ ทักทายสบายดี เอฟซีของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ฝั่งนั้นและก็ฝั่งนี้ พี่น้องทั้งฝั่งไทยเป็นจั่งใด มื้อวานนี้ ค่ำคืนวานนี้คือฝนตกลงมาถล่มทลายอยู่เขตหม่องเจบ่าวลาวอยู่ปัจจุบันนี้ มื้อนี้ถึงว่าจะมีแสงแดดส่องแต่เช้า แต่ว่ามันก็รู้สึกว่าอากาศชุ่มชื่นเย็นดีท่านผู้ชมเนาะ มื้อนี้หลังจากที่เฮ็ดคลิปแล้วตอนแลงๆ ก็น่าจะจับเสียมลงไปก่นกะปูลองเบิ่งดูเนาะ เฮ็ดแบบคือน้องอ๊ะอายเคยพากันไปก่น อยู่ทางฝั่งไทยมันคือหากินง่ายแท้เนาะ ก็เลยว่าอยากไปก่นลองเบิ่งว่ามันจะหมานหรือบ่หมานท่านผู้ชมเนาะ เดี๋ยวมาลุ้นกันเด้อเนาะ มาพบมาพ้อกันคลิปนี้ก็เป็นอย่างเช่นเก่าเช่นเคยเนาะ แต่ละมื้อนี่ก็ต้องเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับตัวน้องอ๊ะอาย น้องฮักแพงเหล่านี้เป็นต้นท่านผู้ชมเนาะ ส่วนผู้ใดโด่งดังไปแล้ว มีผู้เฮ็ดคลิปหลายแล้ว เป็นต้นคืออุ๋งอิ๋งเหล่านี้เป็นต้น ก็ปล่อยให้คนอื่นเฮ็ดไป เพราะว่ามีผู้ติดตามหลายแล้วเด้ เฮาก็หันมาติดตามผู้ที่ยังบ่โด่งบ่ดังเทื่อ เพื่อเป็นการสนับสนุนแล้วก็ชุกยู้ให้เขาขึ้นไปอยู่จุดที่สูงขึ้นกว่าเก่าเนาะ คลิปนี้เป็นไปเป็นมาคือจั่งใด อย่างที่พวกเจ้าฮู้จักกันดีแล้วว่ามื้อวานนี้ ทั้งวงเสียงวิหคเขาเจ้าเปิดรถแห่และมีการไลฟ์สดกลุ่มปิด เพื่อว่าจะพากันทำความดีเนาะ ถ้าผู้ใดเป็นเอฟซีแฟนคลับของเสียงวิหค เอฟซีแฟนคลับของน้องคอปเตอร์ และน้องอ๊ะอาย พวกเจ้าก็จะพากันฮู้จักดีอยู่แล้วว่ากลุ่มศิลปินดังเหล่านี้เขาเจ้าพากันเคลื่อนไหวเฮ็ดอิหยังแน่เนาะ ก็คือพากันเอารถแห่มาจัดคอนเสิร์ตการกุศล คือบ่มีไผจ้าง คือบ่มีค่าจ้างใดๆ ทั้งสิ้น คือพากันเต็มใจนำหน้าพาทางโดยบอสนก พงศกร และก็ย่านุนั่นเองเนาะ สองคนนี้เป็นตัวตั้งตัวตี หลังจากนั้นก็มีการไปขนขวายเอาบรรดาศิลปินภายในวงของตนเองเนาะ ผู้ใดสมัครใจ ผู้ใดบ่สมัครใจ อันนี้เขาก็บ่บังคับ แต่ว่าหนึ่งในนั้นก็มีน้องอ๊ะอาย และก็น้องคอปเตอร์ เป็นผู้นำหน้าพาทางตางหน้าของศิลปิน แล้วก็มีบรรดานางเอกพระเอกประจำวงก็เช่นเดียวกัน มีแพรวธิดา คนดังๆ นางเอกประจำวงมาอีกคนหนึ่งท่านผู้ชม แล้วคอนเสิร์ตก็ดำเนินไปด้วยดี ท่านผู้ชมเอ้ย ดำเนินไปด้วยดี มีพ่อฮักแม่ฮัก มีพ่อแม่เอฟซีของศิลปินผู้นั้นและศิลปินผู้นี้แหละ คอยแชท คอยโทร คอยโอนเป็นเงินมาให้สมทบทุนในการจะเอาไปซื้อเครื่องซื้อของอุปกรณ์การแพทย์ครั้งนี้ โอ้ ก็ได้หลายเติบท่านผู้ชมเนาะ แล้วก็ช่วงน้องอ๊ะอายขึ้นมา ผู้ที่พวกเฮาบ่คิดบ่ฝันว่าเพิ่นจะสมทบทุน ความจริงแล้วเพิ่นบ่สมทบก็ได้ เพิ่นก็ได้บุญแล้ว เพิ่นก็เป็นหนึ่งในคนหนึ่งแหละ เป็นสมาชิกของวงเสียงวิหค เพราะว่าหลานเด้ หลานขึ้นไปฮ้องเพลง ไปใบ้แป๊บๆ ไปฮ้องเพลงอยู่หั่น เอาเสียงคอเข้าแลก ก็ถือว่าได้บุญแล้วเด้ ถือว่าได้บุญละได๋ เพราะว่าน้องอ๊ะอายบ่ได้เอาค่าจ้างมื้อวานนี้ ไปฮ้องฟรีอยู่แล้ว ไปฮ้องขนขวายเอาให้คนโอนมาสมทบทุนในกัน แต่ว่าย่าของอ๊ะอายเนาะ ย่าลำดวน เพิ่นก็อดบ่ได้ เพิ่นก็ควักเงินส่วนโตของเพิ่น อันนั้นเพิ่นว่าหลานฮ้องก็ส่วนของหลาน หลานก็ได้บุญส่วนของหลานเนาะ ย่าก็อยากได้บุญส่วนของย่า ควักเงินของตัวเอง โอนมาสมทบทุนให้ 1,000 กว่าบาท อันนี้แหละมันหมายถึงว่าน้ำจิตน้ำใจ ว่าอ๊ะอายได้ไผ มันดีมาตั้งแต่ชาติตระกูล ดีมาตั้งแต่ต้นกำเนิด มันก็เลยว่าเฮ็ดให้น้องอ๊ะอายกลายเป็นคนดี มาอยู่นำนก พงศกร อยู่นำย่านุ และแม่นน้ำจิตน้ำใจอันเดียวกันกับย่าลำ มันจึงเฮ็ดให้น้องอ๊ะอายโด่งดังแบบกระโดดขั้น โด่งดังแบบพลิกโลกขนาดท่านผู้ชม จึงเฮ็ดให้น้องอ๊ะอายมีอยู่มีกินเท่าทุกมื้อนี้หั้นแหละท่านผู้ชมเอ้ย ก็หวังว่างานคอนเสิร์ตมื้อคืนนี้ท่านผู้ชมเนาะ เป้าหมายเขาเจ้าตั้งไว้ก็ประมาณ 200,000 กว่าบาท แต่บ่ฮู้ว่ามื้อวานนี้พากันไลฟ์สด พากันจัดมินิคอนเสิร์ตนั่น มีคนโอนเข้ามาสมทบทุนเท่าใด อันนี้ยังบ่ทันได้ยินข่าว ต้องรอถ้าทางฟากฝั่งของเสียงวิหคเขาสรุปมาอีกครั้งหนึ่ง ก็คือมื้อนี้แหละเนาะ ท่านผู้ชมน่าจะเห็นเขาเจ้าสรุปยอดเป็นแท้แน่นอน แต่สำหรับข้อยคิดว่าก็ไลฟ์สดมื้อคืนนี้อย่างบ่ได้ก็น่าจะ 50,000 อัพนี่แหละ 50,000 ขึ้นไปหาแสนพู้นละท่านผู้ชม แต่อันนี้เผลอๆ คันทะลุ 200,000 นี่ โอ้ย โด่งดังกันทั่วโซเชียลแน่นอนท่านผู้ชมนะ ผู้ใดคิดว่าจะได้ประมาณเท่าใด โตเอกนางเอกประจำวงคือแพรวธิดา คือน้องคอปเตอร์ คือน้องอ๊ะอายขึ้น และข้อยคิดว่านะ FC ของคอปเตอร์ก็บ่แม่นน้อยๆ เป็นแสนๆ โธ่ ก็หวังว่าจะบ่เฮ็ดให้น้อยหน้า แล้วก็ FC ของน้องอ๊ะอายก็บ่ธรรมดา เพราะฉะนั้นละรวมพลของหัวกะทิของวงเสียงวิหคแล้ว การไลฟ์สดในค่ำคืนที่ผ่านมา ข้อยคิดว่ามันน่าจะประสบผลสำเร็จ ได้รับมรรคผลสำเร็จเป็นแท้แน่นอนเนาะท่านผู้ชมเนาะ อันนี้ก็คือการเคลื่อนไหวคร่าวๆ การทำความดีเนาะ ลูกจะดีก็เพราะมีพ่อมีแม่เป็นผู้นำพาที่ดี ถ้ากรณีว่าพ่อแม่เป็นคนแนวใด ลูกก็เป็นคนแนวนั้น ถ้าพ่อเป็นคนที่บ่มักทำบุญ กินเหล้ามะเลเซมัง เป็นคนขี้งก เป็นคนขี้ถี่ ลูกเติบใหญ่ขึ้นมา ลูกก็บ่เป็นแนวอื่นแหละ เป็นแนวอื่นเป็นไปบ่ได้ ก็ต้องเป็นแนวพ่อ เป็นแนวแม่ เพราะว่าเด็กน้อยเขาจะซึมซับเอาตั้งแต่อายุ 5-6 ขวบขึ้นมา เป็นเวลาที่เขาจื่อ เขาจด เขาจำ เพราะฉะนั้นแล้ว ลูกไม้หล่นบ่ไกลต้น เขาเอิ้นว่าเนาะ หมากไม้หล่นบ่ไกลต้น แต่ว่าอันนี้มาอยู่หม่องที่พ่อแม่เป็นผู้ฝึก พ่อแม่เป็นผู้สอน พ่อแม่เป็นคนพาเฮ็ดพาทำที่ดี และข้อยก็คิดว่าลูกๆ ดังที่อ๊ะอาย ดังที่คอปเตอร์มาอยู่ในวงเสียงวิหค ก็จะกลายเป็นคนดีมีคุณภาพในสังคม บ่ว่าจะเป็นการร้องการรำ บ่ว่าจะอยู่เทิงเวที บ่ว่าจะอยู่นอกเวที การใช้ชีวิตอยู่ในสังคม เขาก็จะกลายเป็นคนดี มีสัมมาคารวะ เป็นคนที่น้ำใจดี น้ำใจงามนั่นเอง ท่านผู้ชมเนาะ คลิปนี้ก็น่าจะฝากฝังกันเอาไว้ส่ำนี้ คลิปต่อไปให้ติดตามอย่างใกล้ชิด จะมาสรุปผลว่าสุดท้ายแล้วมื้อวานนี้ได้เงินสมทบทุนเท่าใด ต้องให้ติดตามกดไลค์กดแชร์ช่องของเจเบาลาวไว้ ใผมีคำตำหนิติชม คำคิดคำเห็นให้ส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี